హాయ్ అండి, అందుకు నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం స్వరాజ్ 735 డబుల్ ఈ బండి అనమాట. డబుల్ ఈ బండి అనేది సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. ఈ యొక్క వెహికల్ గురించి మొత్తం డీటెయిల్గా ఈ వీడియోలో అయితే చెప్తాను. స్వరాజ్ 735 డబుల్ ఈ బండి అనమాట, సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. వెహికల్ యొక్క మోడల్, ప్రైజ్, లొకేషన్ అయితే చెప్తాను. ఎక్కడ మిస్ కాకుండా అయితే చూడండి. కొత్తగా ఛానల్ సబ్స్క్రైబ్ చేసుకోకుండా చూసే వాళ్ళకి ఒక బెనిఫిట్ అయితే ఉంటుంది. ఆ బెనిఫిట్ ఏంటో తెలియాలంటే వెంటనే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకొని డైలీ ఫాలో అవుతుండండి. వచ్చే ప్రతి ఒక్క వీడియో కూడా చూడండి. మీకు వెహికల్ నచ్చితే తెచ్చుకోవడానికి అయితే ట్రై చేయండి. చాలా మంది అయితే అడుగుతున్నారన్నమాట. ఆంధ్ర తెలంగాణలో వెహికల్స్ ఉంటే చూడడానికి కూడా అయితే అడుగుతున్నారు. అలాగే ఫైనాన్స్ పరంగా కూడా అయితే అడుగుతున్నారు అనమాట. నా ఫైనాన్స్ ఎక్కడైనా ఇస్తారా, ఫైనాన్స్ ఎక్కడ తెచ్చుకోవాలి, అలాగే మాకు ఏ బ్యాంక్ అయితే బాగుంటుంది, లేదా థర్డ్ పార్టీ ఆఫీసర్స్ ఎవరైనా ఉన్నారా అని అయితే అడుగుతున్నారు. కాబట్టి నేనైతే ఈ వీడియోలో అయితే కొద్దిగా క్లారిటీ అయితే చెప్తాను అనమాట. చాలా మంది అయితే అడుగుతున్నారు, సపరేట్గా ఫైనాన్స్ వాళ్ళు ఎవరైనా ఉంటే చెప్పండి అని కూడా అయితే అడుగుతున్నారు. కాబట్టి నేను ఈ వీడియోలో చెప్పేది ఒకటే అనమాట. వీడియో మొత్తం చూస్తేనే మీకు క్లారిటీ అయితే తెలిసిద్ది, ఓకేనా. వీడియో ఈరోజు వెహికల్ వచ్చేసి స్వరాజ్ 735 డబ్ల్యూ బండి అనమాట. 2022లో అయితే తీసుకున్నారు. ఆల్మోస్ట్ 1 ఇయర్ అయితే అవుతుందన్నమాట. 1 ఇయర్ అయితే అవుతుంది వెహికల్. 2022లో తీసుకున్న వెహికల్. హెచ్పి చూసుకుంటే ఇది 39 హెచ్పి అయితే వస్తుంది. 39 హెచ్పి అయితే ఈ యొక్క వెహికల్ అయితే వస్తుందన్నమాట. అలాగే ప్రైస్ చూసుకుంటే మనకి 4,70,000 అయితే చెప్తున్నారు వాంటండి. ఇది 4,70,000 అంటే ఫైనల్ అయితే కాదు, ఫిక్స్ అయితే కాదనమాట. కూర్చొని మాట్లాడుకోండి. మన యూట్యూబ్ ఛానల్ ద్వారా తీసుకునే వాళ్ళకి కొంత అమౌంట్ కూడా అయితే తగ్గే అవకాశం కూడా అయితే ఉంటుందన్నమాట. పర్టికులర్గా మన యూట్యూబ్ ఛానల్ ద్వారా తీసుకునే వాళ్ళకి ఖచ్చితంగా ప్రైస్ అయితే తగ్గిద్ది అనమాట. కొత్తగా చూసే వాళ్ళే కానీ, ఆల్రెడీ సబ్స్క్రైబ్ చేసుకున్న చూసేవాళ్ళు కానీ, నేను చెప్పే ఈ యొక్క లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి, ఓకేనా. వెహికల్ అయితే పర్ఫెక్ట్ అనమాట. పేపర్లు, ఇంజిన్, గేర్ బాక్స్ అంతా పర్ఫెక్ట్లో అయితే ఉంది. ప్రైస్ పరంగా చూసుకుంటే 4,70,000 ఉంది. కానీ ఇలాంటి వెహికల్స్ ఆంధ్రలో కానీ, తెలంగాణలో కానీ, ఎక్కడైనా దగ్గరలో ఉన్న వాళ్ళు కానీ వెళ్ళి చెక్ చేసుకోండి. మీకు నచ్చితే తెచ్చుకోండి. అలాగే చాలా మంది అయితే అడుగుతున్నారు, అన్న మాకు ఫైనాన్స్ వాళ్ళు ఏమైనా ఉంటే చూడండి, మాకు ఫైనాన్స్ ఇచ్చే వాళ్ళు ఎవరైనా ఉంటే చూసి చెప్పండి అని అయితే అడుగుతున్నారు. కాబట్టి నేను ఒక ఫైనాన్స్ ఆఫీస్ని అయితే ఒక ఆఫీస్ అయితే తీసుకొచ్చానమాట. ఆ లొకేషన్ డీటెయిల్స్ అనేది చెప్తాను. మీకు నచ్చితే వెళ్ళి చెక్ చేసుకోండి. ఫైనాన్స్ ఆఫీస్ వచ్చేసి టీవీఎస్ క్రెడిట్ కార్డు అయితే ఫైనాన్స్ అయితే ఉందన్నమాట. ఇతని పేరు వచ్చేసి నరేష్ అనమాట. నరేష్ సెల్లింగ్ ఎగ్జిక్యూటివ్ అనమాట. అంటే ఇతని దగ్గర మనకి ఫైనాన్స్ అయితే ఇచ్చే అవకాశం అయితే ఉంటుందని అయితే చెప్పారనమాట. ఇతనున్న లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ అనంతపురం సిటీలో అయితే ఉందని అయితే చెప్తున్నారు. అనంతపురం సిటీలో ఫైనాన్స్ అయితే ఇస్తామని అయితే చెప్తున్నారు. మోడల్ వచ్చేసి 2010 నుంచి 2023 వెహికల్స్ ఏ ఉన్నా వాటికైతే ఇస్తామని ఫైనాన్స్ అని అయితే చెప్తున్నారు. మీరు 2024 తీసుకున్న 2020 అంటే 2010 నుంచి ఏ వెహికల్ అయినా సరే ఫైనాన్స్ అయితే ఇస్తామని అయితే చెప్తున్నారన్నమాట. ఫైనాన్స్ ఎగ్జిక్యూటివ్ మేనేజర్ అనమాట. ఇతను వచ్చేసి సేల్ మేనేజర్ అనమాట. మీలో ఎవరైనా సరే అనంతపురం నుంచి కానీ, అనంతపురం చుట్టుపక్కల కానీ మీరు ఏదైనా వెహికల్ కొన్నప్పుడు, అంటే కొత్త వెహికల్ కొనాలనుకున్నా, లేదా సెకండ్ హ్యాండ్లో 2015, 16, 10 నుంచి 23 దాకా ఏ వెహికల్ సెకండ్ హ్యాండ్లో తీసుకోవాలనుకున్నా, మీ దగ్గర అలాంటి అమౌంట్ లేకపోయినా సరే ఫైనాన్స్లో తీసుకోవాలనుకుంటే ఈ యొక్క ఓనర్తో అయితే మాట్లాడండి. ఓనర్ నెంబర్ కూడా ఈ కార్డు మీద అయితే ఉంటుంది. ఆ నెంబర్తో మీరైతే మాట్లాడండి. ఓనర్తో మాట్లాడితే మేనేజర్తో మాట్లాడి, ఆ యొక్క సార్తో మాట్లాడి మీరైతే డీటెయిల్స్ అనేది తెలుసుకోండి. కార్డు అనేది మీకు అయితే ఇక్కడ డిస్ప్లే అయితే అవుతుంది. డిస్ప్లే మీద ఇక్కడ నెంబర్లు అయితే ఉంటుంది. ఒకసారి అయితే మాట్లాడండి. తక్కువ వడ్డీతో, అలాగే వెంటనే మీకు ఫైనాన్స్ వచ్చే విధంగా అయితే చేస్తారన్నమాట ఓనర్ అనేది. టీవీఎస్ క్రెడిట్ కార్డు కాబట్టి మీకు క్రెడిట్ నుంచి అయితే లోన్ అయితే వస్తుంది అనమాట. అంటే ఫైనాన్స్ అయితే వస్తుంది. మీరైతే ఒకసారి అయితే కన్సల్ట్ అయితే అవ్వండి. ఎందుకంటే నన్ను చాలా మంది అయితే అడిగారన్నమాట. నా ఆంధ్రాలో కానీ, తెలంగాణలో కానీ ఫైనాన్స్ ఆఫీసర్స్ ఎవరైనా తెలిసిన వాళ్ళు ఉంటే చెప్పమని అయితే అడిగారు. కాబట్టి నేనైతే ఇతను అయితే తీసుకొచ్చాను. అది కూడా ఆంధ్రప్రదేశ్ అనంతపురం నుంచి. దగ్గరలో ఉంటే వెళ్ళి మాట్లాడుకోండి. మీకు నచ్చితేనే తెచ్చుకోండి, ఓకేనా. ఫైనాన్స్ అనేది చాలా తక్కువ వడ్డీతో వేగవంతంగా మీకైతే ఫైనాన్స్ అయితే వస్తుందన్నమాట. 2010 నుంచి కొత్త వెహికల్స్ దాకా ఏ వెహికల్ కొన్నా సరే మీకు ఫైనాన్స్ అయితే ఇవ్వడం అయితే జరుగుతుందని అయితే చెప్పడం జరిగింది, ఓకేనా. మీకు నచ్చితేనే వెళ్ళి మాట్లాడుకోండి. నెంబర్ కూడా ఇక్కడ కార్డు మీద అయితే ఉంటుంది. ఒకసారి అయితే మాట్లాడండి. 2 నెంబర్లు అయితే ఉన్నాయి. ఒకసారి మాట్లాడి మీకు ఓకే అనిపిస్తేనే తెచ్చుకోండి. అలాగే ఈ యొక్క వెహికల్ వచ్చేసి మనకి స్వరాజ్ వెహికల్ ఏదైతే ఉందో అది తెలంగాణలో అయితే ఉందన్నమాట. తెలంగాణలో నాగర్ కర్నూలు అనే సిటీలో అయితే ఉంది. దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళి చెక్ చేసుకొని మీకు నచ్చితే తెచ్చుకోవడానికి అయితే ట్రై చేయండి. చాలా మంది అయితే వెయిట్ చేస్తున్నారన్నమాట. నాగర్ కర్నూలు నుంచి కానీ, అలాగే పక్కనున్న చుట్టుపక్కల